ބަޤަރާ ސޫރަތުގެ 183 ވަނަ އާޔަތުގަ ﷲ ވަޙީކުރައްވާ އަންގަވަނީ، އޭ އީމާންވެގެންވާ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުންގެ ކުރީގެ މީހުންގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެވުނު ފަދައިން ތިޔަބައިމީހުންގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެވިއްޖެ. ބޭނުމަކީ، ޙިކުމަތަކީ، ސަބަބަކީ ތިޔަބައިމީހުން ތަޤްވާވެރިވުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ ހެޔޮކަމުގެ މޫސުމެއް އަޅުގަނޑުމެންނަށް ދެއްވާ، އަޅުގަނޑުމެންނަށް އެ މޫސުމުގަ ހެޔޮކަންތައް ކުރުމަށް މި ގޮވާލައްވާފައި. އަދި އެހެންކަމުން އަޅުގަނޑުމެން ބަލާލަމާ އެންމެ ފުރަތަމަ މި މާތް މައްސަރު އަޅުގަނޑުމެންނަށް ލިބުނީމަ، މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ދެއްވި އިރުޝާދުތަކަކީ ކޮބައިތޯ؟ އަދި މި ބަރަކާތްތެރި މާތް މައްސަރު އައުމުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އިރުޝާދު ދެއްވާފަނީ، قد أظلكم شهر عظيم شهر مبارك، ބަރަކާތްތެރި ވަރަށް މާތް މައްސަރެއް އަތުވެއްޖެ. جعل الله صيامه فريضة وقيام ليله تطوعا. މި މައްސަރުގަ ރޯދަ ހިފުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ފަރުޟެއްކަމުގަ ލައްވާފަ. މި މައްސަރުގެ ރޭތައް އަޅުކަމުގަ ހޭދަކުރުން ސަވާބާ ދަރުމަ އިތުރުވާ ކަމެއްކަމުގަ ލައްވާފަ. من تقرب فيه بخصلة كان كمن أدى فريضة فيما سواه. މި މައްސަރުގަ ހެޔޮކަމެއް ކޮށްފިނަމަ، އެ ހެޔޮކަމުގެ ސަވާބާ ދަރުމަ އެހެން މައްސަރުތަކުގަ އަދާކުރެވޭ ފަރުޟެއްގެ މިންވަރަށް އިތުރުކޮށްދެއްވަ. ومن أدى فيه فريضة كان كمن أدى 70 فريضة فيما سواه. މި މައްސަރުގަ ފަރުޟެއް އަދާކޮށްފިނަމަ، އެހެން މައްސަރުތަކުގަ 70 ފަރުޟު އަދާކުރުމުން ލިބޭނެ ސަވާބާ ދަރުމަ ދެއްވަ. الله أكبر. وهو شهر الصبر، ކެތްތެރިކަމުގެ މައްސަރެއް. والصبر ثوابه الجنة، ކެތްތެރިވުމުގެ ސަވާބާ ދަރުމަޔަކީ ސުވަރުގެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަތް އުޑުމަތިން އަޅުގަނޑުމެންނަށް މި ގޮވާލައްވަނީ، ތިޔަބައިމީހުން އުޑާ ބިމުގެ ތަނަވަސްކަން ލިބިގެންވާ ސުވަރުގެ ލިބިގަތުމަށްޓަކާ އަވަސްވެގަންނާށޭ. މި ސުވަރުގެ ތައްޔާރު ކުރެވިފަވަނީ ތަޤްވާވެރިންނަށްޓަކައި. ރޯދަ ތިމެން ﷲ ފަރުޟު ކުރައްވާފަވަނީ ތަޤްވާވެރިވުމަށްޓަކައި. ވަރަށް ބޮޑު ގުޅުމެއް އެބައޮތް. ހެޔޮކަމުގެ މޫސުމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އިރުޝާދު ދެއްވާ ޙަދީޘް ކުރައްވަނީ، މި މައްސަރުގަ އަޅުގަނޑުމެން އަދާކުރާ މި އަޅުކަމާ ބެހޭ ގޮތުން. އާދެ، ރޯދައާ ބެހޭ ގޮތުން ޙަދީޘް ކުރައްވާ އަންގަވަނީ، من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، أو كما قال عليه الصلاة والسلام. ރޯދަ މަހުގަ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޯދަ، އީމާންކަމާ، ފުރަތަމަ ޝަރުޠު، ސަވާބާ ދަރުމައިން އެދި ހުރެގެން އަދާކޮށްފިނަމަ، އޭނަގެ އިސްވެދިޔަ ހުރިހާ ފާފަތައް ފުއްސަވާދެއްވަ. ރޯދަ މަހުގެ ރޭތައް އިޙްޔާ ކުރުމުގެ ގޮތުން އަޅުކަން ކޮށްފިނަމަ، ޙަދީޘް ކުރައްވަނީ، من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. އީމާންކަމާ އެކުގަ ސަވާބާ ދަރުމައިން އެދި ހުރެގެން ރޭގަނޑުގެ އަޅުކަން އަދާކޮށްފިނަމަ، އޭނަގެ އިސްވެދިޔަ ހުރިހާ ފާފަތައް ފުއްސަވާދެއްވަ. މިއަށްވުރެ ބޮޑު ނިޢުމަތެއް ދެން އަޅުގަނޑުމެންނަށް ލިބޭނެތޯ؟ ނަމަވެސް ހިތާމަޔަކީ، ސައްތައިން ސައްތަ މުސްލިމް ކަމަށް ދަޢުވާކުރާ މުސްލިމް މުޖްތަމަޢުގަ ފެންނަމުން މިދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މިހާ ޖޯޝާ ފޯރި އަންނަ މައްސަރެއްގަ، އަޅުގަނޑުމެން ﷲގެ ޙަޟްރަތުން އެއްކިބާކޮށް، ޝައިޠާނީ ވަސްވާސްތަކުގެ ތެރެއިން ހެއްލިގެން ދާ ފަދަ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ފެތުރެމުން މިދަނީ. ޓީވީއާ ރޭޑިއޯގެ ޒަރީޢާ. ވީމާ މި މުއައްސަސާގަ ތިއްބަވައިގެން އަޅުގަނޑުމެންގެ އީމާންކަން ފުނޑުފުނޑުވާ ފަދަ، އަޅުގަނޑުމެންގެ އީމާންކަމަށް ތާޒާކަން ގެނެސްދޭ ފަދަ ކަންތައްތަކުން އަޅުގަނޑުމެން އެއްކިބާ ނުކުރައްވާށޭ، ﷲ އަށް ބިރުވެތިވަޑައިގަންނަވާށޭ. އެކަން ވިސްނާ ވަޑައިގަންނަވާ ފަހު ދިހަ އައިމަ އެހާރާ މިހާރު ލޯބީގެ ދަރުބާރު ބައިބަލާ. އައްލާހު އަކްބަރު. ކިހާ ބޮޑެތި ނިޢުމަތްތަކެއް. ނިކަން ވިސްނާ ވަޑައިގަންނަވާ ފަހު ދިހަ އައިމަ ﷲގެ ޙަޟްރަތަށް ޖޯޝާ ފޯރި އަންނަނީ. ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތަކަށް ބައްލަވާލައްވާ. ޙަދީޘްގަ އަންނަނީ، إذا دخل العشر الأواخر شد مئزره وأحيا ليله وأيقظ أهله. أو كما قال عليه الصلاة والسلام. ފަހު ދިހަ އައުމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމަރު ބަނދެލައްވައި، އިތުރަށް ހީވާގިވަޑައިގަންނަވައި، މުޅި ރޭގަނޑު އަޅުކަމުގަ ހޭދަކުރައްވައި، އަދި ގޭގެ މީހުން ވެސް ބައިވެރި ކުރައްވައި. ނަމަވެސް މި ސައްތައިން ސައްތަ މުސްލިމް ކަމަށް ދަޢުވާ ކުރާ މުސްލިމް މުޖްތަމަޢުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެހާރާ މިހާރު އެ ޕިކަޕުން މި ޕިކަޕަށް. لا إله إلا الله. ރޯދަ ކުރުކުރުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރޯދަ ހިފުމުގެ މާނައަކީ ކެއުމާ ބުއިމުން ދުރުވުމެއް ނޫން. ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް އިރްޝާދު ދެއްވާ ޙަދީޘް ކުރައްވަނީ، رب صائم ليس من صيامه إلا الجوع، ورب قائم ليس من قيامه إلا السهر. أو كما قال عليه الصلاة والسلام. ބައެއް ރޯދަވެރީންނަށް އެ ރޯދައިން ﷲގެ ޙަޟްރަތުން ލިބޭ ޘަވާބާ ދަރުމައެއް ނެތޭ، އެމީހުންނަށް ވަނީ ހަމައެކަނި ބަނޑުހައި ހޫނުކަމޭ. އަދި ބައެއް ރޭގަނޑުގަ އަޅުކަން ކުރާ މީހުންނަށް ވަނީ ރޭގަނޑުގެ ހޭލާ ހުރުމޭ. އެއިން އެއްވެސް ކަމެއް ނެތް. އެހެންކަމުން ރޯދަ ހިފަންވީ ކިހިނަކުންތޯ؟ ރޯދަ ހިފަންވީ މުޅި ހަށިގަނޑު. ހުރިހާ ގުނަވަންތަކެއް ރޯދަ ހިފަން ޖެހޭނެ. ދެލޯވެސް ރޯދަ ހިފަން ޖެހޭނެ. ދެ ކަންފަތްވެސް ރޯދަ ހިފަން ޖެހޭނެ. ދެ އަތްވެސް ރޯދަ ހިފަން ޖެހޭނެ. ދެ ފައިވެސް ރޯދަ ހިފަން ޖެހޭނެ. ހިތްވެސް ރޯދަ ހިފަން ޖެހޭނެ. އޭރުން އަޅުގަނޑުމެންނަށް މި ސަވާބާ ދަރުމަ ލިބޭނެ. ނަމަވެސް އެ މޫސުމުގައި ކުރެވޭ ހެޔޮކަންތައް ﷲ ޤަބޫލު ކުރައްވާފި ކަމުގެ ޢަލާމަތަކީ ބާކީ އޮތް 11 މަހުގަ ވެސް އަޅުގަނޑުމެންނަށް ހެޔޮކަންތައް ކުރުމުގެ ތައުފީޤު ލިބުން. އެކަމުގެ ބާރު ލިބުން. އެނޫނީ އަޅުގަނޑުމެން އާދައިގެ ކަމެއް ކޮށްފި. ލޯބިވެތި އަޚުންނާ އުޚްތުން، ﷲގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ކުރާ ކަންތައްތައް ޤަބޫލުވެގެން ދާނީ ދެ ޝަރުޠަކާ އެކުގަ. އޭގެ މައިގަނޑު އެންމެ ފުރަތަމަ ޝަރުޠަކީ އިޚްލާޞްތެރިކަން. އިޚްލާޞްތެރިކަން ނެތިއްޖިއްޔާ އަޅުގަނޑުމެންގެ ޢަމަލު ﷲ ޤަބޫލެއް ނުކުރައްވާ. އެ އަޅުކަމަކަށް ނުވާނެ ﷲގެ ޙަޟްރަތުން ބަދަލު ނުލިބޭނެ. އެއީ އިޚްލާޞްތެރިކަން. އެހެންވީމާ އަޅުގަނޑުމެން އާދަކާދައިގެ ގޮތުގަ މިކުރާ ދީނުގަ ހުއްދަ ކުރެވިފައިވާ ކަންތައްތައް އިޚްލާޞްތެރިކަމާއެކު ކޮށްފިނަމަ އަޅުކަމަކަށް ބަދަލުވެ ސަވާބާ ދަރުމަ ލިބޭނެ. ނަމަވެސް އަޅުގަނޑުމެން މި ކުރާ އަޅުކަންތައް އޭގެ އިޚްލާޞްތެރިކަން ނެތިއްޖެނަމަ އާދަޔަކަށް ބަދަލުވެދާނެ. ސަވާބާ ދަރުމަ ނުލިބޭނެ. އެހެންކަމުން ބައެއް އަޚުންނާ އުޚްތުން ރޯދަ ހިފާ. ނަމަވެސް ނަމާދަކަށް ނާރާ. ރޯދަ ކުރު ކުރަން އަންނާނީ އެ ޕިކަޕުން މި ޕިކަޕަށް. ނުވަތަ ޓީވީން ފޮނުވާ ކޮންމެސް ޕްރޮގްރާމެއް އެތަނަށް އައްބާނާނެ، މިތަނަކަށް ކޮށްޕާނެ، މިހެން ހަދާށޭ. އަޅުގަނޑުމެން لا إله إلا الله محمد رسول الله. ލޯބިވެތި އަޚުންނާ އުޚްތުން، ﷲ އަށް ބިރުވެތިވެވަޑައިގަންނަވަންވީ. ހެޔޮ ނުވާނެ. އަޅުގަނޑުމެންގެ ދަރީންގެ ހިތްތައް އަނދިރިވަމުން މިދަނީ ދުވަހަކަށް ފަހު ދުވަހެއް. ނިކަން ބައްލަވާ. އިމްތިޙާންތަކުގަ ބައިވެރިވާ ކުދިންގެ އަދަދު. އެއިން ކޮންމެ ކުއްޖަކު އެއް މާއްދާ ފާސްވެއްޖެނަމަ ތިން މާއްދާ ފެއިލްވަނީ. އެކަމަކު މުދައްރިސް ކިޔަވައިދިން. ޤުރުއާނުން އެންމެ އާޔަތެއް ބަލާގެން ކިޔަން ނޭނގޭ. ޖުޒު 16 ހައްދަވާ. ޑިގްރީ ނަންގަވާ. ނަމަވެސް ޤުރުއާނުން އެންމެ އާޔަތެއް ކިޔަން ނޭނގޭ. ބަރަކާތްތެރި ރަމަޟާން މަހަކީ ޤުރުއާނުގެ މައްސަރު. ޤުރުއާނަށް ސަމާލުކަމެއް ނެތް. އެހާރާ މިހާރަށް ނުކުތް ސަމާލު. މުޅި ރޭގަނޑު ﷲގެ ޙަޟްރަތަށް ޖޯޝާ ފޯރި އަންނަނީ. ޤަދުރު ވިލޭރޭ ލައްވާފަވަނީ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ރޭ. އެކަމަކު އެރޭ ލިބިގަތުމަށްޓަކާ މަސައްކަތެއް ނެތް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މުޅި ފަހުދު އިޢުތިކާފަށް އިންނެވީ އެރޭ ލިބިގަތުމަށްޓަކާ. ނަމަވެސް އަޅުގަނޑުމެންނަށް ބަޔަކު މީހުން 27 ވިލޭރޭ އައީމަ، މިފަދަ އިސްޓޭޖެއްގެ މަތީގަ ތިބެގެން ވިދާޅުވަނީ، މިރޭގެ މަޖިލީހުގައި މިވެނި މީހުންނަށް މަސައްކަތް. لا إله إلا الله. ރަޙްމަތުގެ ނަބިއްޔާ އުއްމަތަށް އިރްޝާދު ދެއްވާ ޙަދީޘް ކުރައްވަނީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، تحروا ليلة القدر في الوتر في العشر الأواخر من رمضان. ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ އޮނަހިރި ރޭތަކުގަ އެ ރޭ ލިބިގަތުމަށްޓަކާ ތިޔަބައިމީހުން މަސައްކަތް ކުރާށޭ. ޢަމަލީ ގޮތުން މުޅި ދިހަ އިޢުތިކާފަށް އިންނެވި. ދެން ބައްލަވާ، މި މައްސަރުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ކަންތައް ނުކުރެވިއްޖެނަމަ، އަޅުގަނޑުމެންގެ ފާފަތައް ނުފޮހެވޭނަމަ، ދެން ކޮން މައްސަރެއްގަތޯ އަޅުގަނޑުމެންގެ ފާފަތައް ފޮހެވޭނީ؟ އައްސަވާލައްވާ ރަސޫލުގެ މި އަގުމާތް އިރްޝާދު. ޙަދީޘް ކުރައްވަނީ، އަޞްޙާބޭކަލުންނާ މުޚާޠަބު ކުރައްވާ، احضروا المنبر، މިންބަރާ ކާރިވަޑައިގަންނަވާށޭ. فلما حضرنا، ތިމެންމެން ޙާޟިރުވީމަ، މިންބަރާ ކާރިވީމަ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިންބަރަށް އަރާވަޑައިގަންނެވި. فلما ارتقى الدرجة الأولى قال آمين. فلما ارتقى الدرجة الثانية قال آمين. فلما ارتقى الدرجة الثالثة قال آمين. فلما نزل قلنا يا رسول الله لقد سمعنا منك اليوم شيئا ما كنا نسمعه. އެކަލޭގެފާނު ފުރަތަމަ ހަރުފަތަށް އަރާވަޑައިގެން ޙަދީޘް ކުރައްވަނީ އާމީން. ދެވަނަ ހަރުފަތަށް އަރާވަޑައިގެން އާމީން. ތިންވަނަ ހަރުފަތަށް އަރާވަޑައިގެން އާމީން. ފައިބާވަޑައިގަތީމަ އަޞްޙާބޭކަލުން ވިދާޅުވަނީ، މީގެ ކުރީގެ ދުވަހަކުވެސް ނުއިވޭ އަޑެކޭ މިއަދު އިވިގެން ދިޔައީ. އެ ކިހިނެއްވީތޯ؟ ޙަދީޘް ކުރައްވަނީ، عرض لي جبريل، ތިމަން ނަބިއްޔާގެ ކާރިއަށް ޖިބްރީލް އަމީން ވަޑައިގަތީ. فلما رقيت الدرجة الأولى قال: بعد من أدرك رمضان فلم يغفر له، فقلت آمين. ޖިބްރީލް އަމީން ވަޑައިގެންފަ ވިދާޅުވީ، ފުރަތަމަ ހަރުފަތް މައްޗަށް އަރާވަޑައިގެންނެވި ވަގުތު، އެމީހަކަށް ރޯދަމަސް ލިބި، އެފަދަ ހެޔޮކަމުގެ މޫސުމެއް، ބޭރުގަވާ ޝައިޠާނުން ކަސްތަޅު އެޅުވި، ނަފްސު މައިތިރި ކުރެވި، ހެޔޮކަންތައް ކުރުމަށް ﷲގެ ޙަޟްރަތުން ގޮވާލެވި، އޭނަ ހެޔޮކަންތައް ކުރުމުގެ ފުރުޞަތު ލިބި، އެ ފުރުޞަތުގެ ބޭނުން ނުހިފާ، އޭނަ ބޭކާރުވެގެން ގޮސްފިނަމަ އޭނަ ހަލާކު ހުއްޓޭ. ތިމަން ނަބިއްޔާ އާމީން ވިދާޅުވި. ދެވަނަ ހަރުފަތް މައްޗަށް އަރާވަޑައިގަތީމަ ޖިބްރީލް އަމީން ވިދާޅުވޭ، بعد من ذكرت عنده ولم يصل عليه. ކަލޭގެފާނުގެ ނަންފުޅު ގަނެވޭ ހިނދު، ކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ނުކިޔަވާ މީހަކަށް ހަލާކު ހުއްޓޭ. ތިމަން ނަބިއްޔާ އާމީން ވިދާޅުވި. ތިންވަނަ ހަރުފަތް މައްޗަށް އަރާވަޑައިގަންނެވި ޖިބްރީލް އަމީން ވިދާޅުވޭ، بعد من أدرك أبويه الكبر أو أحدهما فلم يدخلاه الجنة فقلت آمين. އެމީހެއްގެ މައިންބަފައިން މުސްކުޅިވެ، އެމީހުންނަށް ޚިދުމަތް ކުރުމުގެ ފުރުޞަތު ލިބި، ދެމީހުން ނުވަތަ ދެމީހުން ކުރެ އެކަކު މުސްކުޅިވެ، ދެމީހުންނަށް ޚިދުމަތްކޮށްގެން ސުވަރުގެ ނުވަދެވުނު މީހާއަށް ހަލާކުވެއްޖެ. ކީރިތި ނަބިއްޔާ ވިދާޅުވި، އާމީން. އަޅުގަނޑުގެ ނުކްތާއަކީ ފުރަތަމަ ކަން، ރަމަޟާން މަސް ލިބި އެމީހެއްގެ ފާފަ ފޮހެވިގެން ނުދިޔަ މީހާއަށް ހަލާކުވެއްޖެ. ވިސްނާ ވަޑައިގަންނަވާ ލޮބުވެތި އަޚުންނާ އުޚްތުން. އުޑުގެ އަމީން ބައްދުޢާ ކުރެއްވި، ބިމުގެ އަމީން އާމީން ވިދާޅުވި. އެމީހެއްގެ ހަލާކުވުމުގައި އެއްވެސް ކަހަލަ ޝައްކެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން އަވަސްވެގަންނަންވީ. ވަރަށް މާތް މައްސަރެއް އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. އެހާރާ މިހާރާ މި ހުރިހާ ކަމެއް ދޫކޮށްލަންވީ އެންމެ މައްސަރަކަށްޓަކާ. ހެޔޮނުވާނެ ލޮބުވެތި އަޚުންނާ އުޚްތުން. އަޅުގަނޑުމެންގެ ދަރީންގެ ހިތްތައް އަލިވުމުގެ ސިއްރުވެސް ވަނީ ކިމެންތެރިކަމުގަ. އަޅުގަނޑުމެން ސައްތައިން ސައްތަ މުސްލިމް ކަމަށް ވާނީވެސް އަޅުގަނޑުމެން ފުރިހަމަ ގޮތުގަ މި ބަރަކާތްތެރި ރަމަޟާން މަސް ހޭދަކޮށްފިނަމަ. މި ސިޔާސީ ހަލަބޮލިކަމުގެ ތެރޭގަ ދޫ އަޅުގަނޑުމެން ހަޑިކޮށްގެން ނުވާނެ. ހަޑިކުރާ މީހުން ހަޑިކުރާނެ. ނަމަވެސް އަޅުގަނޑުމެން ﷲ އަށް ބިރުވެތިވުމަށް އަޅުގަނޑު އަމިއްލަ ނަފްސަށާ ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ގޮވާލަން. ހެޔޮނުވާނެ މި މޫސުމް ދިޔުމަށްފަހުގަ ދާނެ. މިދިޔަ އަހަރު އަޅުގަނޑުމެންނާއެކު ހޭދަކުރި އެތައް ބަޔަކު އަޅުގަނޑުމެން ކާރީގަ ނެތް. ހަމަ އަޅުގަނޑުމެން ވެސް ދާނެ.